వన్ వెల్కమ్ టు ఫిజా వ్లాగ్స్. 30 డేస్ బ్రేక్ఫాస్ట్ అండ్ లంచ్ సిరీస్లో ఈరోజు నేను ప్రిపేర్ చేసింది వచ్చేసి బ్రేక్ఫాస్ట్ కోసం దోశ, టమాటో కారం, లంచ్ కోసం వైట్ రైస్ అండ్ దానికి చికెన్ గ్రేవీ. మీ ఇంట్లో మీరేం వంట చేశారనేది తప్పకుండా కమెంట్ చేసి చెప్పండి. ఇప్పుడు వరకు నా ఛానల్ ఒకవేళ సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ డూ సబ్స్క్రైబ్ మై ఛానల్, లైక్ అండ్ షేర్ చేయండి. థ్యాంక్ యూ.